fitness. So aji pati si yate puja sam bole chao jodi usoron jodi thake then the ami aji yate puja sam स्वागतम जानालो आम आसो इतना एन जि पी और पूजा चाहे ऊल ललो एक तो कपड़ अना ना बार कुर्ता आसे तो भाविल पिंधिल पिंधि कि पूजा चागे तो यू मैं इतना ऊल् जाऊँ और इतना शुनी बहुत धुनिया के पाती से बोले तो चागे बोलक मोर खाने
পূজা চাই আহিলো এনজিপি পা বহুত ভাল ইমান খুজিবলগা হৈছে আৰু আমি ইয়াত নাজানো নপত মানে পূজা পেন্ডেল পাতিছে নাই পতা সেইকাৰণে একদম খুজকাই খুজকে মেপ চাই আছে খুজকাই খুজকাই লাষ্টৰ ৰুম পালোহি আৰু বহুত ভিৰ আৰু ইমান ধুনীয়া পেন্ডেলবোৰ পাতিছে বহুত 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 ভাল লাগিছে মানে পেন্ডেল কি দেখি কিনে আমি চাইনামান চালো আৰু এতিয়া মোৰো ব্লগটো ইয়াতে এণ্ড কৰোঁ বাই বাই।